Previously on The Walking Dead. ความเดิมที่แล้วของ Walking Dead. Get the gates open. We've got wounded. I want to know why you thought bringing more mouths to feed was a good idea. You've been good to me and my family. You saved Duck from those monsters, and you stood up to Larry at the drugstore. I won't forget that. No one's trying to cut you out of anything. Those look like the people who raided my camp. Calm down, you're paranoid. Fuck you! Did you tell anyone out there who you were, or that you were tied to this place? That's right. I know who you are, and I know you're a killer. He's not dead! Somebody help me! Come on! We know this guy's not gonna make it! No! Sounds like a car. It's a shitload of food and supplies back here. You're right. We shouldn't take this. The rest of us are taking this stuff. Don't worry, little girl. Bandits got their eye on that dairy. As long as they keep getting food from them, you'll be safe. เกมจะเปลี่ยนไปตามช้อยที่เราเลือกเพราะงั้นเนี่ยเรื่องราวก็จะอยู่ที่ว่าเราเลือกเล่นยังไงนั่นเอง Telltale Game Presents เหมือนเดิมThe Walking Deadนี่น่าจะกลับไปอยู่ในเมืองแล้วนะครับหลังจากจบเรื่องที่ฟาร์มไปโอ้สเตลเอพิโซด3ครับลองโรดไอ้เหี้ย Looks like this is our lucky day ดูเหมือนว่าวันนี้จะเป็นวันที่โชคดีนะเนี่ยงั้นมั้ง They tend to take us by surprise Yeah well the less I see the happier I amอันนี้น่าจะพยายามที่จะมาหาของในเมืองนะครับนี่คือแผลที่โดนWhere do you come down on staying or going? You mean packing up the motel and getting in the RV? Yeah. ถามว่า We've been talking about it, but เรื่องแผนนะที่จะไปออกจากโมเทลนะครับWe should go. The motel's run its course.It's not safe. โรงแรมเนี่ยมันdamn right มันเริ่มแย่ลงแล้วก็ไม่ปลอดภัยแล้ว We pile into the RV and don't pull over till we see water. And if Lily's dead set on staying, then well, that's the way it goes. เคนนี่เนี่ยก็ไม่สนใจเลยนะว่าลิลลี่จะอยู่หรือไม่อยู่ใจเคนนี่คือแบบว่าอยากจะขับรถไปที่อื่นครับแล้วก็ไปหาแหล่งน้ำ over the road into the pharmacy and scrape together whatever supplies are left. We didn't leave much in there. Hey, we're out of options.Something's better than nothing. นี่ครับพยายามที่จะปีนกลับเข้าไปในร้านยาเพื่อหาของ Shit. You okay? The ladder's come loose. I'm not sure how many more trips she's got in her. I'm not sure how many more trips we've got in us. No kidding. ลีก็บอกนะครับเอ้คือบันไดมันหักก็เลยเหมือนประมาณว่าเราจะมีอะไรที่ช่วยได้พอที่จะปีนขึ้นไปได้บ้างขอลองหน่อยได้ไหมอยากลองมันอาจจะยังใช้ได้อยู่ก็ได้โอเคผมน่าจะพูดเร็วไป Looks like she's had it. What now? I'll find another way up. Better get a move on. เดี๋ยวเราต้องหาทางปีนขึ้นใหม่ๆนะอันนี้น่าสนใจอย่างแบนทั้งคู่นะครับ It's completely flat โอ้มันแบนแบบแบนสุดๆไปเลยอันนี้รีพูดนะนี่น่าจะเป็นสลิปด้วยป่ะใช่ไหมโอ้เราใช้สายสลิปดีไงลิลลี่เนี่ยรู้สึกไม่ดูไม่ค่อยดีเท่าไหร่เลยนะWell, we killed her dad. เราฆ่าพ่อ We did kill her dad. ใช่เราฆ่าพ่อแน่นอนแหละจริงๆไม่ใช่เรานะเองนั่นแหละจะดีแต่เอาก็เป็นช้อยที่เราเลือกอยู่ดี
ยังไงต่อดึงเหรอมันมีดึงไหมดึงรถให้มันแบบไถออกมาหรือว่ามันหรือว่ามันจะดึงรถเข้าไปนี่ไงนี่สวิตช์ปะนี่ไงเดี๋ยวละGirl still upset with me for taking stuff out of that car last week. Clementine, เนี่ยยังแย่ที่เราขโมยอยู่หรือเปล่า What do you think? นายคิดว่าไงอ่ะ I've heard your opinion. What's done is done. ฉันได้ยินความคิดเห็นของนายแล้วนะแต่ว่าอะไรที่มันทำไปแล้วก็ทำไปแล้วคือเคนนี่เนี่ยก็ต้องทำความอยู่รอดนะครับแต่เราเลือกที่จะที่จริงก็อยากหยิบแหละแต่ว่าไม่อยากให้น้องรู้สึกว่าอยู่คนเดียวนะก็เลยเลือกที่จะอยู่กับน้อง Duck was asking about that guy at Herschel's farm last night. Duck ได้ถามถึง Really? ในผู้ชายที่ฟาร์มเชลด์ Of course it did. It was a scary situation for Sean. มันเป็นสถานการณ์ที่แย่นะ I'm just worried he'll always think it's his fault. ก็ตายครับมันก็เหมือนประมาณว่าดักคิดว่าตัวเองเป็นคนที่ I'm fine I've got this give me your hand นายคิดว่าไหวเหรอแต่ทีนี้ก็บอกว่าใช่ฉันทำได้อยู่แล้วเออเจ็บแผลนะดึงไม่ขึ้นโอ้ระแวงระแวงก็เสียงออกดึงไม่ได้ไปชดหน่อยนี่ตามสไตล์เราเจ๋งมาก Next time I'm bringing Ben help me get up ชาวหน้าเขาหน้ากลัวบินเองนั่นแหละรอดชีวิตพี่แทบปากพันสุด What the hell is that? A walker? Walkers don't scream, do they? Jesus, I don't think so. ซอมบี้มันไม่เดินไม่ใช่เหรอไอ้ซอมบี้มันไม่แหกปากใช่เหรอWe have to help her.ผู้หญิงนะเราต้องช่วยน้องช่วยเขาเราต้องทำอะไรสักอย่างอย่าโดนแดดไปแล้วFuck, we gotta shoot her. Put her out of this mess. You don't know we're here. What do you mean? I mean, we leave her alive, and she draws them all to her, buying us time. Can't think about it. ให้ปล่อยเธอไว้ครับจะได้ซื้อเวลาให้เราจริงๆเราช่วยไม่ได้แล้วตอนนี้มันก็อยู่ที่ว่าเราจะหยุดความทรมานเขาหรือว่าเราจะหนีเราช่วยเขาได้ไหม Fuck man you're not hitting anything โอเคเรายิงซอมบี้ไม่ได้ครับเราก็จะปล่อยให้เขาซื้อเวลาให้เราแทนเพราะว่าอย่างไรก็ไม่รอดแล้วอาจจะดูโหดร้ายนะแต่ว่าเพื่อตัวเราเองครับบางทีเราก็ต้องทำสิ่งที่เป็นประโยชน์กับพวกเราแล้วก็ทีมเรานะครับเพราะถ้าไม่มีคนดูความจิตใจนะก็จะเจนนี่บอกว่าให้รีบเอาของนะครับไม่มีเวลามากโอเคเราต้องรีบเอาของเหมือนของเอาไว้หมดอะไรก็ไม่รู้อ่ะเสียงเงียบไปแล้ว She's gone. There's not much time now. เธอตายแล้วเรามีเวลาไม่มากแล้วเราอยากจะขอบคุณเธอมากเลยนะใครก็ตามที่เป็นคนกรีดร้องผู้รอดชีวิตคนเมื่อกี้นี่ใหญ่มากเลยนะเพราะว่าเขาช่วยเราซื้อเวลาให้มาก I think that's everything. ฉันคิดว่านี่คือทุกอย่างแล้วอย่างน้อยผู้หญิงคนนั้นก็ไม่ได้ตายเปล่าเขาก็ช่วยเราเจนนี่ช่วยเจนนี่เจนนี่จะตายแล้ว
เร็วแค่นี้อ๋ออันนี้บอกว่าอ๋อตู้เย็นนะครับตู้เย็นมาปิดครับหนีเร็วหนีดิหนีหนีดิดูอะไรอ่ะหนีเราคันนี้ด้วยปาท้ายปุ๊บหนีไหมเฮ้ยทำไมมันกดไม่ได้อ่ะเคนนี่ช่วยกูหน่อยได้ไหมโอเคอันนี้น่าจะเป็นนักบินจากในเครื่องบินนะตายแล้วหรือเปล่า Let's go, pal. ไปเร็วเพื่อนถ้าทำไมเราไม่เข้ามันจะแตกข้ามันเดินโอเคกลับมาที่โรงแรมเฮ้ยมีธนูเต็มเลยน่าจะโดนไอ้นี่ปะโดนปนปะเบนนั่งเฝ้าเบนนี่เป็นคนใหม่นะจากพาร์ทที่แล้วที่เป็นทายหนูคุยกับใครอะลูก You're backBen found some stickers in a drawer, and I put them on my walkie. Ben found Ben found stickers. หนูก็เลยมาแปะบนวิดีโอ I'll find you in a minute. เยี่ยมมากเลยเดี๋ยวไปหานะลูกแฮรี่บอกเดี๋ยวไปหาขอมาคุยกับลิลลี่กันผู้จัดการทรัพยากร Looks like we got the kid on watch again. What'd you get? เหมือนว่าเรามี sign out that says the men are going to come and rape our women and children.So, what did you get? แล้วได้อะไรมา lot of stuff. ของโคตรเยอะ We're fine, by the way. เรา nice work. ปลอดภัยดีมาก เยี่ยมมากเลยนี่จะทำให้เรา the winter here. The winter? อยู่ต่อไปได้ We'll freeze our asses off here. Because piling into an RV with you two after what you did to my dad is so appealing. Why wouldn't it be?You know I'll do what it takes to keep everyone safe. We're already safe. Take a look at the wall, Lily. That's not graffiti. Those are bullet holes. And we got enough arrow shafts sticking out of it to dry our laundry. And that's all beside the fact that Macon is busting at the seams with walkers. We do whatever is best for the kids. Doesn't that make sense? It's suicide out there. We'll die in here. You're right. You could see someone sleeping and kill us. At it again, are we? Can it, Carly?Don't boss people around. I'm sorry. Somebody needs to make executive decisions for the group, though. And I don't think you're capable anymore. And don't start with me, either. Ken, we're all losing it with the attacks and lack of food. We're strongest together. It can't be you versus us, Lily. We're sorry for what happened to your dad, but we're in this together now. What about the food situation? What about protection? What about when this place falls?Somebody's got to be thinking about this shit. How has this not been working? We have everything we need. That's BS, Kenny. And you know what about medicine? What about medicine? We got all the protection we need. And when 15 bandits hop over that wall in the middle of the night? They won't be going back over. Everything that happens to us is another excuse for you to pull this crap about leaving. All I want is a week of peace, of not hearing it. Do you know how we got these supplies?We got lucky and let a girl get eaten out there. What? Some girl came screaming out of an alley. She had dead hanging all over her. She gave us enough time to get everything we could out of the drugstore. And you just let her suffer like what? Like bait? Lily ก็บอกว่ามึงปล่อยพวกเขาตายเนี่ยนะ You weren't out there. You guys couldn't try to save her? Don't take that tone with him. It's the first smart thing he's done in a while. อย่างน้อยก็พยายามที่จะช่วยแล้วก็ You think being a killer is smart. Hey, if you don't agree with it, then we'll take everything we got in these bags and put it in a pile marked No Hypocrites, and you can use everything else. We got what we need. It was just something that had to happen. Lee's right. We've been putting our lives on the line doing these runs into the city. You wouldn't believe the shit we see. We all appreciate it, Ken. You should be thanking Lee for not shooting that girl. It's not so easy for him. Look.Macon and its people aren't savable. It's not a town. It's full of walkers, and the people who were left are dying and wandering out onto the streets. It's hell on earth, and it's coming this way. It's not going to be easier out on the road. How would you know? What I know?
I know you're not above murder. I know somebody has been stealing our supplies. That's right, stealing. And I know the list of people I can trust here gets smaller every day. Now everybody get out. ลิลี่บอกว่ามีคนขโมยของในค่ายของเรานะครับแล้วเขาจะไม่ยอมออกไปจากที่นี่นะเพราะว่าข้างนอกมันอันตรายนะ Happy Kenny My family's alive and that RV is running You goddamn right I am Everyone is under great stress She's right about one thing None of this is getting any easier นะครับก็คือจากเรื่องที่สรุปเนี่ยครับคือประมาณว่าทางลิลลี่เนี่ยเขาก็ Things are coming to a headYou could say that. Lily, well, I think you did good today, that. And I find myself thinking that most days. Thanks. It's probably worth following up with Lily about what she was saying about missing supplies. With her wound up the way she is, I don't want to see her paranoid. No question. Okay. And I'd like to talk when you've got a minute. Oh, Kali, อยากจะคุยกับเราด้วยถ้าเราว่างแล้วแม่ต้องมีหันมาด้วยเหรอคือจากเมื่อกี้นะครับลิลลี่เนี่ยบอกว่าไม่อยากออกไปจากที่นี่นะครับเพราะว่าข้างนอกเนี่ยมันอันตรายนะครับแล้วก็ส่วนเคนนี่ก็ยืนยันคำเดิมครับทะเลาะกันเรื่องเดิมว่าถ้าลบไออาร์วีนะรถบ้านเนี่ยขับได้เมื่อไหร่เนี่ยเขาก็จะไปจากที่นี่นะครับและลิลลี่ก็ยังบอกต่อว่ามีคนคือที่เนี่ยตอนเนี้ยทุกอย่างมันก็เครียดมากพออยู่แล้วจะบอกเรื่องออกไปจากที่นี่ให้ดีได้ไหมนะครับเพราะว่ามีคนที่แบบว่าขโมยของด้วยนะครับในจากในค่ายในแคมป์ของเราแบบของมันหายไปนะซึ่งลิลลี่เองก็ไม่รู้นะว่าใครขโมยใครเป็นคนขโมยนะครับเดี๋ยวผมต้องเดินสำรวจดูก่อนนะว่ามีอะไรบ้างคุยกันไปนี้สักหน่อย Hey you two How are you doing ทั้งคู่ We're okay Just having a little spat We all carry guns now and I don't like itเราตอนนี้เราทุกคนถือปืนแต่ว่าฉันไม่ชอบ I know but I'm not getting used to it แต่ฉันไม่ชอบ Sorry how are you Lee ฉันขอโทษแต่ว่าเป็นไงบ้างดี about the guns don't you start อย่าเริ่ม I just wanted to say cat it's probably good they make you uncomfortable thank you Lee but we need them there's no doubt about that เขาก็พูดนะว่าแบบแค่จ้าน่ะพูดถูกนะเรื่องการมีปืนไว้ทุกคนไว้ในครอบครองเนี่ยมันก็เป็นเรื่องที่แย่นิดนึงนะแต่ว่ามันก็เป็นสิ่งจำเป็นที่ต้องมีนะเป็นสถานการณ์แบบนี้รีบอกพวกนายนี่trust everyone here เชื่อใจทุกคนที่นี่หรือเปล่ามากหรือน้อยแต่ว่าฉันก็มีปัญหากับลิลลี่นะแต่ฉันก็ไม่ถึงกับว่าไม่เชื่อเธอนะเราก็ต้องเชื่อใจกันเองนะเหลืออยู่แค่นี้You need to try harder with Lily. You guys got to straighten this out. I don't know how straight we can get it given all that's happened. So what then? Time will come we'll have to do what's best for our families. And that's what we'll do. I'll talk to you later. เหมือนเราบอกกับเคนนี่นะว่าต้องมุ่งหน้ามากกว่านี้นะจะได้ออกจากที่นี่ได้พอคุยกับลิลลี่ได้ไหมอยากคุยได้ปะตอนนี้โกรธอยู่ป่ะเครียดหนักเลยเนี่ย I'm sorry ฉันขอโทษ You don't have to apologize เธอไม่จำเป็นต้องขอโทษนะ Do you come in here to give me hell or to coddle me นายเข้ามาในนี้เพื่อที่จะกอดฉันหรือเปล่าล่ะYou have to chill out You think เธอจะต้องชิลบ้างนะ I'm not going to play the victim but you and your buddy might have had a hand in my instability Can I do anything for you Haven't you ฉันทำอะไรให้เธอได้ไหมนายนี่ไม่ Yesใช่I could use your help. There's a traitor. อยากให้เธอนายช่วยมีคนบนไส้ในเนี้ยเป็นใครสักคนหนึ่งที่เอาของของเราไปขโมยของเราไป For real? จริงป่ะเนี่ย What do you got? Yes, for real. เธอคิดว่าเป็นใครใช่แน่นอน I just know. ฉันก็ไม่รู้ฉันแค่รู้ It's the good stuff. Antibiotics, oxy, fuck anything with opium in it. ของทั่วไปก็หายไป It's fine.I keep my own. That one's getting messed with. I'm a fucking mess right now, but I'm not stupid. I know what happens if I start a witch hunt. So you want me to start one? คนบ้าแต่ว่าฉันรู้นะว่ามันมีอะไรหายไปบ้าง
What's there to go on? แล้วบิลลี่ก็เหมือนประมาณว่าให้เราหานะครับ I found this tossed into the garbage. ฉันเจอนี่อยู่ในถังขยะ We don't toss out equipment, we fix it. You'd only try to get rid of a flashlight if you're using it when you shouldn't. เพราะว่ามันจะต้องมีคนในนี้แน่นอน Okay, I'll poke around a little bit. งั้นเดี๋ยวฉันไปดูให้แล้วกัน Thank you. If you don't find anything, I'm just going to assume it's you.แต่ถ้านายไม่เจออะไรฉันจะตีว่าเป็นฉันจะตีความว่าเป็นโอเคโอ้ความลับพระเจ้าดักขอโทษI heard you guys talking ฉันได้ยินพวกคุณ You need to unhear all of that เธอจะต้องมาได้ยินนะขอช่วยได้ไหม What did I just say You're the Grace Detective and I could be Dick Grayson your ward คุณเป็นไอ้นี่นะ That's Robin คุณเป็นนักสืบนะแต่ว่าผมจะเป็นผู้ช่วยเองสุดยอดโอเคโอเคอยู่โรบินโอเคน่าเป็นโรบินก็ได้นอกพยสงั้นทำอะไรดีอ่ะไม่รู้ไปดูรอบๆสิแล้วก็ลองดูว่าเจออะไรแปลกแบบโอเคผมไปเคสนะครับน้องก็บอกว่าอยากเป็นโรบินผู้หูแบทแมนส่วนเราก็เป็นดีเทคทีฟนะดักวิวเฮลนะครับดักจะช่วยเราอะไรบ้าง Sounds like Kenny actually has that thing running. I'll believe it when I see it. Sounds like Kenny actually has that thing running. I'll believe it when I see it. เหมือนกันเปรียบโอเคเห็นนะเรายังคุยไม่ครบเลยนี่วิกันนี่หน่อย Hey Ben. Hey Ben. What's up, Lee?ว่าไงลีHave you seen anything weird? เจออะไรแปลกบ้างหรือเปล่า Is there anybody out there up to anything? มีใครอยู่นอกหรือเปล่า Really quiet. Really. มันดูเงียบมาก Totally. Which is good. นี่มันดีมากเลย A flashlight was broken. Was it you? ไฟฉายมันพังอ่ะใช่เธอหรือเปล่า You're not in trouble if it was. I know you get nervous. มันไม่มีปัญหาหรอกถ้าเป็นไหน Maybe you went out to go to the bathroom. Broke it. Got worried and tossed it. What's with the third degree? I didn't break any flashlight. น่าจะทำมันพังก็ได้แล้วนายก็กลัวความผิดก็เลยโยนมันทิ้งใช่ไหมล่ะแล้วไอ้เบนก็บอกว่าไม่ได้ทำอะไรพังเลยนะYou ever come down here to Macon much? I didn't have much reason to. My parents would let me take the car into the city on the weekend. But what's in Macon? It's kind of a waste of time compared to Atlanta. I grew up in Macon. Oh, I didn't mean to say it's crappy or anything. It's super nice. I mean, not now, but I bet it was. Is. คือเราถามเบนนะว่าเคยมาที่เมคอนก็คือเมืองนี้หรือเปล่านะไอ้เบนก็บอกว่าโอ้ผมมีเหตุผลมากมายที่จะไม่มานี่เลยคือมาที่เนี่ยแม่งเสียเวลาชิบหายเลยแม่งถ้าเทียบกับที่แอตแลนตาแล้วเราก็บอกว่าแต่กูเกิดเมคอนนะเกิดที่เมืองนี้นะเบนก็บอกอ้าวที่นี่มันก็ดีเหมือนกันนะ What do you think about Lily? นายคิดยังไงเกี่ยวกับ Lily? That's a reasonable thing. เธอทำให้ฉันกลัวมากเลยแต่ว่ามันก็มีเหตุผลที่ทำให้เป็นอย่างนั้นนะ Talk to you later, Ben. Bye. นี่ก็กลัว Lily เหมือนกันนี่เราเมื่อกี้เราถามไปแล้วใช่ไหมเขียนถามไปแล้วถามเรื่องไฟฉายกับครูนี้ด้วยDo you guys know anything about this broken flashlight? พวกคุณเนี่ยรู้อะไรเกี่ยวกับนี้หรือเปล่า Yeah, it's a problem. แฟลชไลท์ที่พังหรือเปล่า The glass and the bulb are all busted out. เรามีน้อยมากเลย I saw some broken glass over by the ice machine. I meant to clean it up before the kids hurt themselves on it. I forgot though. แค่จ้าบอกว่ามีเศษกระจกอยู่ตรงหน้าเครื่องทำไปติมนะครับน่าจะแตกมาจากแฟลชไลท์นะโอ้ลืมคุยกันนี่กันที่เป็นท้ายลูกทำไรครับฝนอะไรหรือเปล่าเนี่ย Hey Clementine Hey Clementine Hey Lee ว่าไงลีสวัสดีค่ะลีโทษทีภาพผิดหนูได้ทำแฟลชไลท์แตกหรือเปล่า No Did Duck say I did No นักบอกว่าหนูเป็นคนทำหรือเปล่า I don't think so แฟลชไลท์ผัก He's just always blaming me for stuff Like what นักชอบบอกว่าหนูทำผัก on his pillow Did you do thatYes. แล้ว
ที่มินทายบอกว่าทำไมดักถึงชอบแกล้งหนูนะเอ้ยคือเราถามที่มินทายว่าทำไมดักชอบบอกว่าเราเป็นคนทำนู่นทำนี้ไม่ดีอยู่เรื่อยที่มินทายบอกว่าเอาหนูเอาหมอนไอ้หนูเอาแมลงไปยัดใส่หมอนเขาค่ะแล้วก็ลีก็บอกว่าทำจริงเหรอนะคิมันทายก็บอกว่า yes แล้วก็ยิ้มแบบว่า yes โคตรปัน What's that you're working on, Clem? It's called ทำอะไรอยู่เหรอมันคือการฝนใบไม้คุณครูของหนูเคยสอนครั้งหนึ่งนี่ไงมันเหมือนกันเลยอย่างน้อยก็คล้ายๆกันอย่างนั้นมันก็เป็นอะไรอย่างนะเดี๋ยวหนูจะทำให้คุณด้วยนะคะหนูชอบอยู่ที่นี่ไหมหนูไม่ชอบอยู่ที่นี่ค่ะหนูอยากออกจะไปที่นี่ไหมแล้วเราจะไปไหนอ่ะที่ไหนสักที่หนึ่งไม่รู้ค่ะแต่ว่าอยากไปสักที่ใช่ไหมล่ะงั้นเดี๋ยวมาคุยกันใหม่นะโอเคก็บอกโอเคโอเคก็ไม่ชอบอยู่ที่นี่นะคือถ้ามีการโหวตกันจริงๆโอเคก็น่าจะไปด้วยTalk to Lily yet? คุยกับลิลลี่ยัง She thinks supplies have been walking away. Really? ลิลลี่บอกว่าซัพพลายถูกขโมยไป Thanks for doing that. มีไฟฉายแตกด้วยแต่กำลังซื้อผ้าอยู่ What I wanted to say was I've been thinking a lot about you. เฮ้ยโอ้คิดถึงเราด้วยเหรอแล้วคาร์ลี่บอกว่ามีสิ่งที่อยากจะบอกคือฉันคิดถึงนายด้วยแต่ว่าเกี่ยวกับอะไรอ่ะ You're a convicted killer. Carly. ที่นายเป็นAnd I think people should know. Not because they deserve to, and not because you're a bad man. I think the opposite of those two things. Lily, hey, Carly, ก็ยังบอกนะว่าอยากให้เราพูดความจริง We're hanging by a thread here, and I can't see Lily talk about you without thinking it's the next thing she's going to say. You don't have to tell everyone, but think about who you trust and take the opportunity while you have it. You're probably right.Of course, I'm probably right. People might be pissed, and telling them might cause some trouble, but it will be a far cry from what'll happen if they don't hear it from you. Yeah. ถ้าเกิดว่ารู้เรื่องพวกนั้นเองโดยที่ไม่ได้รู้จักคุณ I'll let people know. You're totally right. เดี๋ยวเราจะเป็นคนบอกทุกคนเองหาวิธีบอกเองแล้วก็คิดว่าเธอน่าจะพูดถูกโอ้จุ๊กแก้ม Thank me later. เดี๋ยวคุณจะขอบคุณฉันที่หลังNow, is there anything else you want to talk about? มีเรื่องอื่นไหมที่อยากจะคุยกับฉันรู้อะไรเกี่ยวกับไฟฉายนี่ไหม Do you know anything about this flashlight? It's broken. มันพังใช่กูรู้ว่ามันพังไอ้เหี้ยและแบตเตอรี่มันอาจจะกลับด้านแต่ว่ามันเพิ่งจะใช้ไปแค่ครั้งเดียว Did you break the flashlight? No. เธอได้ทำไฟฉายฟังหรือเปล่าโอเคไม่มีปัญหาอะไรกับลิลลี่หรือเปล่า I worry about her that's about it ฉันก็เป็นห่วงนะแต่ว่า She keeps trying to run things but it's just not working เธอพยายามจะดูแลทุกอย่างแต่ว่ามันก็ดูจะไม่ใช่อย่างนั้นเลยแต่ว่ามันไม่เวิร์คดีกว่า Do you feel safe เธอรู้สึกปลอดภัยมั้ยที่อยู่ที่นี่ Bath with a heated floor and a high rise apartment and hand me a full bodied Malbec and then I'll feel safe I don't know this place is fine butWe all know that that could change at any second. เมื่อกี้คาลีบอกว่าโชว์อ่างอาบน้ำอุ่นแล้วก็พวกสวัสดิการดีๆทั้งหลายฉันถึงจะบอกนายว่ามันรู้สึกเซฟแล้วก็บอกว่าไม่รู้สิที่นี่มันก็ดูโอเคนะคุณคิดว่าผู้คนเนี่ยอยากจะได้ยินเรื่องฉันจริงหรอมันไม่รู้หรอกมันไม่เกี่ยวกับว่าพร้อมหรือไม่พร้อมแต่ว่า Who knows how each person would take it, you know? Maybe it's worth thinking about who you want to tell. I'm going to look into this thing. Good idea. Okay, ก็คือเหมือนเราถามลิลลี่เอ้ยคาร์ลี่โอ๊กเรียกผิดเรียกถูกเหมือนเราถามคาร์ลี่นะเมื่อกี้ว่าเนี่ยมันเป็นเวลาที่เหมาะแล้วจริงๆที่จะบอกความจริงว่าเราเคยเป็นฆาตกรมาก่อนแล้วบอกเคมีไทยคนแรกเลยว่าเราไว้ใจเขาที่สุดClem, I need to talk to you. มีอะไรอยากจะบอกเธอนิดหน่อยโอเคBefore I met you and before the plague, I killed somebody. อยากให้รู้ว่า
ก่อนที่จะเกิดเรื่องพวกนี้ฉันเคยฆ่าคนมาก่อนมันเป็นสิ่งที่แย่มากแล้วฉันไม่รู้จะบอกนั่นบอกหนูทำไมแล้วฉันไม่อยากจะเก็บไว้ไงล่ะDo you have any questions? มีคำถามอะไรไหมไม่มีค่ะ You can go on back to your things. โอเคงั้นหนูก็กลับไปวาดรูปอะไรต่อได้แล้วคิมเบนไทน์ understand what you did นะก็เล่าให้คิมเบนไทน์ฟังนะผมคิดว่าเคนนี่เป็นคนดีนะว่าแคทจ้าก็เช่นกันผมคิดว่าจะบอกทั้งสองคนนี้เหมือนกันHi guys. Hey, what guy? What? Oh, it chooses who to tell. Can I tell Kenny one by one? Kenny, you got a second? I need to tell you something. Kenny, can I talk to you for a minute? I want to talk to you. Something. Can I, my friend? What do you have to say? It's serious. Carly, look. It's a serious thing. What did the she devil do to you? Shut up, man. What happened?ฉันฆ่าคน different than Larry or the St. John's ไม่เหมือนกับที่ลารีที่เซนต์จอห์นนะ This was before the walkers ฉันหมายถึงตั้งแต่ก่อนที่จะเกิดเรื่องซอมบี้ I didn't say anything when I met you because I was with the girl and you know I was worried I just smashed the guy's head in with a 50-pound block of salt You saw me do that right Yeah I did ฉันเพิ่งฆ่าลารีไป You're talking about who we were?แต่ว่านายเพิ่งจะมาพูดว่านายเคยเป็นใครมาก่อนมันสำคัญด้วยเหรอตอนนี้มันสิ่งที่สำคัญมากกว่าดูสิ you don't know anybody any kind of explanation ดูแล้วสิสิ่งสำคัญตอนเนี้ยมันไม่ใช่ว่านายเคยเป็นใครแต่ว่ามันไม่ใช่ว่านายเคยเป็นใครนะแต่ว่านายต้องดูรอบๆสิว่าตอนเนี้ยมันเป็นยังไงบ้างนะมันไม่ได้สำคัญแล้วนะแล้วก็ถามถึงดักนะว่าดักเนี่ยปลอดภัยไหมได้รู้เรื่องนี้หรือเปล่าครับเราก็บอกว่าดักยังไม่รู้นะครับเคนนี่ก็เลยบอกว่ามันก็เงียบไปซะเงียบปากซะอย่าไปบอกดักประมาณนี้นะเคนนี่เป็นคนดีนะครับค่อนข้างที่จะปากหมานี่คือคนต่อไปที่เราควรจะพูดด้วยน่าจะเป็นลิลลี่ครับพอลิลี่ก็เปรียบเสมือนหนึ่งในหัวหน้าตึงๆเนี่ยเจออะไรไหมอันนี้เราอยากถามส่วนตัวนะครับเธออยากจะออกจากที่นี่หรือเปล่า so you think the coast is a pipe dream don't you we're going to live on the water because we assume they can't swim we're alive because we've stayed hereThat's as far as the discussion needs to go. Lily บอกว่าอยากอยู่ที่นี่เอ๊ะอยากออกไปต่อเมื่อไอ้นี่นะครับต่อเมื่อมันต้องออกแล้วจริงๆครับเราปลอดภัยนะครับอยู่ที่นี่อะไรประมาณนี้ครับก็คือพูดง่ายๆคือไม่อยากออกไปจากที่นี่นั่นเองใช่กูยังไม่เจออะไรเลย Well there's nothing to find in here. Ask around. Jesus, investigate. Okay, okay. แต่เราก็ไม่มีอะไรให้คือแต่ในนี้ก็ไม่มีอะไรให้หาไงอะไรเงี้ยคือเหมือนประมาณว่าพูดหยาบๆนิดนึงนะแต่ในนี้มันก็ไม่มีอะไรให้หาไงมึงก็ไปสืบซิโอ้ยอะไรประมาณเนี้ยแต่เราจะมาบอกความจริงนะใช่ไม่เราจะบอกเธอด้วยเรื่องอะไรอ่ะฉันเคยฆ่าคนมาก่อนที่จะเกิดเรื่องนี้นั่นมันคือเรื่องใหม่หรือไงฉันก็คิดว่ามันน่าจะเป็นนายคิดว่าเรื่องนั้นมันจะตายไปกับพ่อฉันหรือไงมีอะไรอีกไหมโอเคลิลลี่นี่จะจำไม่เคยลืมเลือนเลยนะคอยเตือนตัวเองเอาไว้ไม่ใช่โอเคคนต่อไปที่ผมคิดว่าจะบอกเชจ้าเพราะว่าอย่างน้อยผัวเมียกันก็ควรจะรู้ด้วยกันCan I talk to you about somethingขอคุยด้วยหน่อยได้ไหม Is everything okay? มีอะไรเกิดขึ้นหรือเปล่าฉันกำลังจะเดินทางไปเมื่อ3เดือนก่อน You've always looked at me with kind eyes คุณชอบมองผมด้วยสายตาที่เมตตา
แต่ว่ามีสิ่งที่ผมอยากจะพูดครับว่าเคยเป็นฆาตกรโอ้เกิดอะไรขึ้นทำไมคุณครูถึงกลายเป็นฆาตกรได้พอแล้ว Tell me what happened when you were locked in the fridge at the dairy บอกได้ไหมว่าเกิดอะไรขึ้นที่ตอนที่โดนขังโอ้ถ้าเราบอกไปแคทช่าจะต้องรู้แน่เลยว่าเคนนี่เป็นคนฆ่าลาดี้ผมจะไม่บอกแล้วกันนะเพราะว่ามันอาจจะเกิดปัญหาได้มันไม่สำคัญหรอกลาดี้ตายแล้ว Did you kill him? เธอได้ฆ่าเขาหรือเปล่าเขาไม่ได้บอกหรอกไม่มีใครบอกเลย They haven't Well thanks I'm not happy to hear it but thanksโอเคเราเลือกที่จะไม่บอกนะนาเคจ้าก็เหมือนจะโกรธๆหน่อยนะว่าแบบทำไมเราถึงไม่บอกความจริงเขาบ้างเลยมันเป็นเรื่องที่อย่างน้อยเขาก็ควรจะรู้บ้างนะส่วนเบนเนี่ยผมจะไม่บอกนะเพราะว่าเหมือนเพิ่งเจอกันนะเราไม่ไว้ใจนะโอ้มีเศษกระจกตรงกันนะมีเครื่องหมายกากบาทด้วยไปดูสิอ๋อเป็นสีช็อคสีช็อคสีชมพูสีชมพูอย่างนั้นล่ะดักหลักฐานแน่นเอาไออาจจะคุณคิดว่ามันคืออะไรฉันไม่รู้ว่ามันฉันคิดว่ามันไม่น่าจะเป็นอะไรมันอาจจะเป็นสัญลักษณ์ก็ได้นะเป็นไปได้พิงช็อคนี่มันแปลกมันแปลกมากโอเคกลับไปสืบสวนต่อเปียกเสียงพลาดเลยหมดเลยสีช็อคที่พื้นคิมเบนทายหรือเปล่านะเป็นคิมเบนทายจะเป็นหนอนบอนไซมันยังกลับไปคุยกับข้างบนได้เหรอขอลองดูว่าข้างบนมีอะไรคุยก่อนดูใช่ไหมครับ any shockDid you have any มีช็อคหรือเปล่าที่ผมจะยืมได้ So you don't have any No why would I เนี่ยแหละมาถามมันทำไมมันไม่มีอยู่แล้วฉันพูดกับเคนนี่ไปแล้วว่าฉันไม่ใครมันก็โอเคนะมันแค่เป็นห่วงไอ้นี่นะเป็นห่วงครอบครัวของเขาฉันพูดกับแคจ้าแล้วเธอว่าไงเธอก็โอเคนะคิดว่าแต่ว่ารู้สึกแย่กับเคนนี่มากกว่าเพราะเรื่องที่เซนจอดล่ะเกิดอะไรขึ้นที่นั่นกันแน่เฮ้ยอย่ามาถามนะแล้วฉันก็บอกเคนเป็นทายไปแล้วแล้วเธอว่าไงฉันไม่รู้สิเธออ่านยากแต่เธออยู่กับคุณนี่ไม่เป็นไรหรอกฉันบอกลิลลี่แน่นอนชีลาลิสโลเปสวีโอเคเธอก็พูดมาลาลีนะI'll talk to you later. I'll talk to you later. ทำมันเน้นคำว่าอยู่ด้วยโอเคเราคุยกันเป็นไงต่อนะเรื่องสีช็อป Hey Clementine. Hey Clementine. Miley. You have any pink chalk? หนูมีช็อกสีชมพูบ้างไหมไม่มีค่ะมันหายไปแล้ว Do you want blue?อยากได้สีฟ้าไหมไม่เป็นไรค่ะนั่นโอเคเฮ้ยลีแบบเรียกลีนะผมเจออะไรบางอย่างอะไรผมเจอช็อคสีชมพูอยู่แถวๆประตูนะแล้วก็อวดต่อเจอแล้วรู้แล้วไฮไฟว่ะคนตีดีไหมแมวดีไหมไปก็ได้ไหนๆก็ช่วยเราเจ๋งถามเรื่องไฟฉายYou didn't break the flashlight, did you, Duck? เธอไม่ได้ทำไฟฉายพังใช่ไหม touch any other stuff. Lily neither. พ่อกับแม่ไม่ผมจับแน่นอนไม่ผมยุ่งกับของพวกหินแน่นอนรวมถึงลิลลี่ด้วยถามดักเลยเสียงเหมือนว่า To know a bit about this
Have you found anything else? เจออะไร found anything else? เจออะไรอื่นอีกไหม Just the chalk. เจอแค่ช็อกอะ I also found some bugs underneath the stairs. Don't tell Clementine. ผมก็ okay, เจอพวกอันนี้ด้วยนะเจอพวกแมลงที่บันไดด้วยนะอย่าบอกคลีเมนไทน์นะ You seem to know a bit about all of this. The chalk. ดูเหมือนว่านายจะรู้เรื่องอะไรสักอย่าง crazy, but...You're not involved, are you? เธอไม่ได้เป็นคนทำใช่ไหมไม่นะผมก็เป็นคนดีโอเคงั้นอยู่ในเกตอยู่ในไอ้นี่นะอยู่ในปั๊มไว้นะโอเคเดี๋ยวเราต้องดูวันนี้ก่อนอ๋อเหมือนล้อประตูมันเหยียบช็อกปะมันก็เลยแตกเป็นอย่างนี้สงสัยว่ามันต้องมีอะไรอีกต่อมีใครอยู่ตรงนี้เห็นไหมผมทำดีไหมใช่ดับนายทำดีมากงั้นเดี๋ยวเราออกไปข้างนอกก่อนนะนายก็อยู่ในนี้โอเคไหมแล้วก็บอกว่าโอเคซึ่งเราก็จะออกไปดูนอกนะประตูไทยประดิษฐ์เดินดูขวาตัวนั้นนะเฮ้ยนั่นมันอะไรกันเดี๋ยวดูสิโอ้มีถุงด้วยไหนมาดูหน่อยมีอะไร pick up bag เฮียมีของจริงสารยำเอ้ยมาแล้ววะเรามาฟ้องลิลลี่แล้ว You haven't come up with anything have you นายไม่ได้มามือเปล่าใช่ไหมใช่ฉันมากับไอ้นี่มียามากมายเลยอยู่ในตะแกรงข้างนอกแล้วก็มีสัญลักษณ์ด้วยโอ้พระเจ้าใช่โอเค we line everybody up everybody เราไปเรียกทุกคนมามีใครบางคนกำลังฆ่าเราขโมยของจากเราแล้วก็อาจจะพาพวกเข้ามาเชือดคอเราได้ก็ได้ What the hell ถ้าเกิดคลีเมนไทน์ป่วยล่ะเราจะทำยังไงWho the fuck is that? Who the fuck is that? Get out here! We ain't fucking around. แมงบุกมาแล้ว Oh shit! ทำไงดี Oh shit! They're gonna start kicking indoors any second. What the hell are you? Stall him. What? Just keep him talking. Do whatever it takes to stop him pulling the trigger. โอเคเหมือนให้เราไปถ่วงเวลานะแล้วลิลลี่ก็จะเป็นคนไปตุยหลังนะ Enough of this bullshit. Drew, stop putting your boot to these doors. Yeah.Hold it, asshole. Take it easy. ใจเย็นไว้โอเค Why are you doing this? Just leave us the fuck alone. แค่ปล่อยพวกเราไปทำไมกันล่ะ Why? Because we gotta. That's why. เพราะว่าเราต้องทำยังไงล่ะWe'll leave you everything. Just let us walk out of here. เดี๋ยวเอาของให้พวกนายทั้งหมดเลยแต่ว่าฉันจะเอาไปที่นายจะได้มาสลบหลังเซาทีหลังเหรอพอแล้วครับแล้วก็เหมือนประมาณว่าจะจับเราแต่ว่าเลลี่ยิงก่อนจังหวะนี้ยิงโอ้โหคารี่ยิงอย่างสวยงาม2ตัวและจังหวะนี้ยิงตูดไปทันทีเจ็บตูดดิเจ็บตูดเปล่าโอ้ไม่ตายด้วยเฮียเรียกเพื่อนมาอีกโอ้เบนแม่งโดนยิงแบบหลังแทบแอบโอเคครับเหมือนเก็ตนี่ครับพยายามจะเรียกคนกลับมานะมาเร็วกูอยู่ไหนเนี่ยตีกันละเฮดช็อตเป็นหนึ่งทีจังหวะนี้หนีไหมโอ้มาสองตัววิ่งมาวิ่งมาเราต้องเอาคนเข้ามานะนายช่วยเราไว้เบนก็บอกแล้วก็นายช่วยตอนนี้มันเข้ามาแล้วเราต้องมาช่วยเด็กๆแล้วเด็กๆเร็วๆเด็กไม่พอขจาด้วยเอ้าเรียบร้อยโดนแดงเนี่ยเข้ามาไม่ดูหลักเฮดช็อตเป็นยังไงไม่เฮ้ยยิงไม่โดนเหรอตามยิงมันยิงไม่โดนเหรอวะกระหัวหนึ่งทีโดนไม่รู้ล่ะมาเร็วลีเข้าไปในห้องก่อนอุ้ยขจาเจ้าไปจักด้วยเหรอโอเ
โอเคเคนนี่วิ่งเคนนี่เอาลูกมึงไปเร็วเดี๋ยวเข้าใน RV เร็วเลทเฮอร์สเตย์เรียบเรียกลิลลี่มาตอนนี้เราเรียกลิลลี่มาคาร์ลี่วิ่งมาช่วยโอเคเราต้องย้ายฝั่งกันนะไอ้พวกนั้นมันคืออะไรดูฝั่งนี้ก่อนหมดแล้วไปดูฝั่งนี้ต่อยิงไหมยิงไหมโอเคแค่นี้สตาร์ทได้แล้วเดลี่มาดิเดลี่มาเร็วกับสุดท้ายแล้วโอ้ขี้ขอโทษทีแปลตรงตัวไปหน่อยให้เฮียลิลลี่แม่งวิ่งเข้ามาแบบยิ่ง